స్కూల్కి వెళ్తున్నాడు కదా, వాడికి ఇంకా స్నాక్ బాక్స్లో పెట్టడానికి కొన్ని తీసుకున్నాము. బ్లాక్ గ్రేప్స్ తనకి ఇష్టమైన అంటే తను తింటానంటేనే తీసుకున్నాము. సో బ్లాక్ గ్రేప్స్, ఇంకా ఆరెంజెస్. దీంట్లో అయితే స్వీట్ షాప్కి వెళ్ళాము. బూందీ బూందీ కార మిక్చర్ అంటే వేరే, మీరేమంటారు చెప్పండి. ఇది మోతీచూర్ లడ్డు. చూసారా, ఈ స్వీట్ పేరేంటి కొంచెం చెప్పరా, మర్చిపోయాను నేను. స్వీట్స్ బాగా తింటాడు. ఇది కొత్తగా చూసిన వాళ్ళైతే ప్లీజ్ సబ్స్క్రైబ్ చేయండి.